హాయ్ హలో నమస్తే వెల్కమ్ బ్యాక్ టు అవర్ ఛానల్. అందరూ ఎలా ఉన్నారు? మేమైతే చాలా బాగున్నాము. ఈరోజు ఈ వీడియోలో అయితే వాటర్ ఫిల్టర్కి సంబంధించిన ఒక యూస్ఫుల్ ఇన్ఫర్మేషన్ అనేది నేను మీతో షేర్ చేస్తాను. మేము యూజ్ చేసే ఫిల్టర్ అయితే కెంట్ గ్రాండ్. సో మనం యూజ్ చేసే ఫిల్టర్ కంటిన్యూగా బీప్ సౌండ్ వచ్చినప్పుడు దాన్ని ఎలా రీసెట్ చేసుకోవాలి అనేది ఈ వీడియోలో నేను మీతో క్లియర్గా షేర్ చేస్తాను. అలా బీప్ సౌండ్ వచ్చినప్పుడు మనకి ఫిల్టర్ అనేది వర్క్ చేయడం ఆగిపోతుంది. సో ఫస్ట్ అయితే ఆ సౌండ్ ఎలా ఉంటుంది అనేది ఒకసారి చూసేయండి. సో ఫిల్టర్ ఇలా రెడ్ లైట్ వెలిగి కంటిన్యూగా బీప్ సౌండ్ వస్తుంటే దాన్ని ఎలా రీసెట్ చేసుకోవాలి అనేది ఇప్పుడు నేను చూపిస్తాను. సో మనకి రెడ్ లైట్ కింద ఒక చిన్న బ్లాక్ బటన్ కనిపిస్తుంది కదా, సో దానిపైన మనం వేలితో 60 సెకండ్స్ లాంగ్ ప్రెస్ చేసుకోవాలి. సో అప్పటికి కూడా ఫిల్టర్ రీసెట్ అవ్వకపోతే జస్ట్ మనం 1 సెకండ్ ప్రెస్ చేసి వదిలేస్తే సరిపోతుందండి. ఫస్ట్ అయితే 60 సెకండ్స్ లాంగ్ ప్రెస్, అప్పటికి రీసెట్ అవ్వకపోతే జస్ట్ 1 సెకండ్ ప్రెస్ చేసి వదిలేసేయడమే. సో మనం అలా కనుక చేసినట్లయితే ఫిల్టర్ రీసెట్ అవుతుంది అండ్ అలాగే వెంటనే వర్క్ అవుతుంది కూడా. సో రీసెంట్గా మా ఫిల్టర్ ఇలానే బీప్ సౌండ్ వచ్చినప్పుడు మేమైతే బయట వాళ్ళని పిలిపించాము. సో వాళ్ళు చెప్పిన ఇన్ఫర్మేషన్ అనేది నేను మీతో షేర్ చేస్తున్నాను. ఇప్పుడు నేను చెప్పిన ఇన్ఫర్మేషన్ అనేది కెంట్ యూజ్ చేసే ప్రతి ఒక్కరికి కూడా చాలా బాగా యూజ్ అవుతుంది. సో మనం ఫిల్టర్ తీసుకొని యూజ్ చేయడం స్టార్ట్ చేసిన తర్వాత మ్యాక్సిమం 7000 అవర్స్ మనం యూజ్ చేసిన తర్వాత ఈ బీప్ సౌండ్ అనేది వస్తుంది. సో అలాంటి టైంలో మనం వెంటనే ఫిల్టర్ని అయితే రీసెట్ చేసేసుకోవాలి. సో ఇదండి ఈ వీడియో కనుక మీకు నచ్చినట్లయితే లైక్ చేయండి, షేర్ చేయండి, కామెంట్ చేయండి. థ్యాంక్స్ ఫర్ వాచింగ్. బాయ్.